పికప్ బాగుంది, మైలేజ్ బాగుంది, బండి గారు తోలేదానికి బ్రహ్మాండంగా ఉంది. కోటి నాగరాజు నా పేరు. ములమూరుపాలెం, పల్లూరు మండలం, ప్రకాశం జిల్లా, ఆంధ్రప్రదేశ్. నాకు 15 ఎకరాలు ఉంది పొలం. పొగాకు వేస్తాను, మినుము వేస్తాం, కట్టె, కంది, దుక్కులు దుంపం, గొర్రె తోలకాలు, పచ్చాకు తోలకం, అంటికి బాగానే ఉంది. బండి తోలుతుంటే అర్థం అవుతుందా, నాకు రైతుగా తోలకం నుంచి బాగుంది. పవర్ స్టీరింగు, ఆయిల్ బ్రేకులు, గేర్లు బాగా నచ్చాయి. 6 సంవత్సరాలు వారంటీ ఉంది. చీకుడు కూడా బాగానే ఉంది. నాగేళ్ళు, గొర్రెతడ్డ, మామూలుగా చాలా గుంటకు తోలేయి. రోటావేటర్ కూడా వాడుతున్నాం. పికప్ బాగుంది, ఇంజిన్ ఆయిల్ బాగా కలిసి వస్తుంది. నాకు నచ్చింది, తీసుకున్నాను, బాగానే ఉంది. కందుకూరు 18 కిలోమీటర్లు ఉంది. షోరూమ్ ఉంది అక్కడ. మనకి సర్వీస్ కావాలంటే వాళ్ళు ఆయిల్ తెచ్చి శుభ్రంగా చేసి పెట్టిపోతున్నారు. మొత్తం వాళ్ళు ఏం చేసినందుకు కూడా మన కాడ 5 పైసలు కూడా తీసుకోరు. ఏ సామాన్ కావాలన్నా ఆడికి పోతే దొరుకుతుంది, ఇబ్బంది ఏం లేదు. మా పక్క మా ఊళ్ళో ఈ బళ్ళు ఆడలేవు. ఇటు చాలా మంది తోలు చూశారు, బాగుందని చెప్పారు. నన్ను అడిగిన వాళ్ళకి కూడా బండి బాగుంది, తీసుకోమని చెప్తున్నాను. మహీంద్రా ట్రాక్టర్ ప్రతిసారి తప్పు.